বেটা। বন্ধু শাহিন, ওই পাশে বন্ধু জুবের। এ, দেখো না, সব দেখো না। আমি শোনা না। ওই, কুত্তা পাইছি বন্ধু, না, ওরে কইছি, নৌকা লইছি, উঠ। আসসালামু আলাইকুম। অউ অইছে গি আমরার হাউস বোট, অর্থাৎ আমরা গতকালকে রাইতকে আছলাম কলম্বাস। এখন চলউক্কা আমরার হাউস বোটর ভিতরটা আপনারারে দেখাই। গতকালকে রাইত আন্ধার আছিল দেখিয়া আমরা দেখাইতাম পারছি না। এখন সকাল টাইম অইগেছে, সব রুমর মাঝে আছইন। আর অউ অইছে গি আমরার হাউস বোটর ভিতর সাইড, অউ দেখউক্কা ভিতরে। আর একটা অইছে গি আপনার চাইরটা কেবিন আছে, ডাইনে বামে একটা একটা করি দুইটা। আর অউ ধরেন ঠিক সামনে একটা অইছে গি কিচেন। অউ অইছে একটা কেবিন। আমরার শাহিন আছে মনে অয় ই জাগাত। আর ওদিকে অইছে গি আরেকটা কেবিন। এই যে আমরার দেলোয়ার, এটা দেলোয়ারর পার্সোনাল কেবিন। এটা 3 নম্বর কেবিন একটা। এটা 4 নম্বর কেবিন। আপনারারে হাউস বোটর ভিতর দেখাইলাম, এখন চলউক্কা উফরে, কারণ ভিতরে সবউ আছলা, কেবিনো কেউ, আর তারপর আপনার সামনে কেউ বওনা আছলা, আর উফরে আউক্কা। একটু আগে যখন ভিতরে আপনার নাচের আমরার বন্ধু দেলোয়ার, তারে আপনে ক্যামেরার সব জাগাত পাইবা। অউ দেখউক্কা, এখন ই জাগাত আইয়া আবার দুলনা বুকিং করি বই থাকে, কারণ হে যখন দেখছে আমি ক্যামেরা কররাম, তখনউ হে দেখা যায় সামনে আইয়া বই থাকে। আর পিছনে আমরার আরো বন্ধুরা আছইন, অউ দেখইন। ওই নে, তিন বাচ্চা হলদিন বনো। শোনা রে, কিতা করতায়? আমরা এখন বর্তমানে আছি নীলাদ্রিত স্টে কররাম। যাদুকাটা নদী, বারিক্কা টিলা ঘুরিয়ালে আমরা যাইমু টাঙ্গু হাওর। সাইডে সাইডে দি হাউস বোট গুলা দেখরানি, কত সুন্দর সুন্দর হাউস বোট গুলা। তো আমরা সকালকুর নাস্তা, বুনা খিচুড়ি, ডিম একটা, আর একটা কিতা মামা? মরিচর ভর্তা। আগর ভিডিওর মাঝে দেখছইন রাইতকে আমরা আঁশর মাংস খাইছি, আর এখন ধরউক্কা, অউ দেখউক্কা হাওরর টাটকা ছোটো মাছ সব ধরনর মিক্সড করা আছে। অউ তারা কিনিয়া লইয়া আইছে এখন, আর অউ আমরা সবে উবাইয়া দেখরাম, মনো অয় না কেউ ঘরো কুনু বেলা মাছ খাইছইন করি। এখন তাইন তাইন সব মাছ খাওয়ার লাগি পাগল অইগেছইন। আর কা নাই? আমরা তিনজন বার অইলাম এখন পরিদর্শনো। এই নয়, এই বাইকর মেম্বার। একটা অইছে গি নীলাদ্রি বাজার, আর নীলাদ্রি বাজারটা অনেক বড়, হো সাইডেও আরো দোকানপাট আছে। আমরা এক সাইড থাকি ভিডিও কররাম দেখিয়া, আর হাসান, আরকান সব ওই জাগাত, অউ দেখরাইন তারা দুইজন চা অর্ডার দেওয়াত গেছে। আর ই যে দোকানটাত, ইটাত খালি রং চাউ পাওয়া যায়, দুধ চা পাওয়া যায় না। ওর দাম আমারে কইলাম বালা করি সুন্দর করি কাপ টাপ ধইয়া আমরা তিনজনরে রং চা দিতা, কারণ আমরা যাইমু এখন নীলাদ্রি ও সাইডে একটু ঘুরিয়া ছবি বই তুলিয়া আইমু। কও, হাসানর বিষয়ে তুমি কিচ্ছু কও। ওই যে আমি হালারে বিয়া দিয়া ঠেকছি। হালায় আগে 7 দিনর মাঝে 5 দিন আড্ডা দিত দরগাত। আর বিয়ার পরে এখন হালারে 6 মাসও একবার আওয়াজ আয় না বন্দর। আর শুয়েবর অবস্থা কিতাতে? ইগু তো আলা আলা তার দেখলে। এই ওই, হাসান। ওই হাসান। আমি তুমি কও বন্ধু, তুমি তো আগে আইয়া আড্ডা দিতায়। সপ্তাত নাইলেও 4 দিন, সবরও কমপ্লেইন ইটা। এখন তুমি বিয়া করার পরে সপ্তাত একদিনও টাউনো মিলে না বা। বউয়ে মারে। এই ব্যস্ততা শহর, ব্যস্ততা আর কি, বউয়ে মারে। ব্যস্ততা তো আমরাও বা ব্যস্ত আছি। আমি বলি, আমি যেটা বলি। হে তো এখন বিয়াতি। সবই, হে তো দুই বিয়া করছে। সবই ব্যস্ত। আর বিয়া শাদী করছে আল্লাহর একটা নিয়ামত। আল্লাহ কইছইন যে স্বামী স্ত্রীর মধ্যে সম্পর্ক আসলে একটা খুব ভালা। হ্যাঁ। তো ওই সুবাদে মনে করো যতটুকু সম্ভব হয় ফ্যামিলিরে সময় দেওয়া, এর বাদে আবার এই মাঝামাঝি আরো তো আত্মীয় স্বজন আছইন, তারারে সময় দেওয়া। আগে আত্মীয় স্বজন কই আছিল? একটা সপ্তাহ যদি মানুষের সব সময় বুঝ হয় না, সব সময় তুমি তো বা সপ্তাহ তো 7 দিনও তুমি বউরে সময় দিরায়, বুঝছো নি? সপ্তাহ তো 7 দিনও দিরায়। আচ্ছা, এটা বিষয় নিয়ে আলাপ করতে হইলে আমার অফিসে যাইতে হইব। তাই সপ্তাহ যদি 7 দিন না, সপ্তাহ যদি হয়তো 8 দিন, 8 দিনেও সময় দিলা অনেক। এখন যেটা বিষয় নিয়ে আলাপ হইতো মনে করো, এটা নিয়ে বুঝার হইলে আমার অফিসে আইতে এবার একটু সময় লাগবো। আর সুফিয়ানে কিচ্ছু? আর বইয়া যাও, হইব। সুফিয়ান তো মাগা না। লালা ঘর জামাই। এ ঘর জামাই। সুফিয়ান, ইতা হুনিস না রে তুই। অউ দেখরানি, ইটা অইছে গি নীলাদ্রি লেক। আসলে নীলাদ্রি লেকটা খুবই সুন্দর। আর অউ হো সাইড অইছে গি আপনার ইন্ডিয়া, যে পাহাড়গুলা দেখরা, এগুলা ইন্ডিয়া। আর অউ যে ওয়ালটা দেখরা, ইটা বাংলাদেশ পড়ছে। আর আমি ঠিক ডাইন দিকে যে টিলাটা আছে, অউ টিলার উপরে থাকি ই ভিডিওটা করছি। অউ দেখরা নীলাদ্রি লেক। একটু পরে আমরা ঠিক হপারো গিয়া গোসল করমু। আর ই সাইডে আমরার আরকান, ইব্রাহিম তারা নৌকা লইয়া গেছে, ওদিকে নৌকা চড়াত। অউ যে ডাইন দিকে যে কাঁচা রাস্তাটা দেখরা, অউ রাস্তা ধরিয়া যদি আপনে যাইন, তাইলে আপনে যাইতা পারবা শিমুল বাগান, যাদুকাটা নদী, আর ঠিক আর একটু সামনে গেলে আমরা বাংলাদেশর শেষ সীমানা। ও দেখো, এক টমটমো কতজন? আমরা রাইতকে প্রচুর বৃষ্টি পাইছি, মনে অইছে দিনেও বৃষ্টি অইবো, কিন্তু দিনে উঠিয়া দেখি ওয়েদারটা খুবই গরম। এখন নীলাদ্রি লেকো আইয়া গোসল করমু, সব আইছইন মোটামুটি নীলাদ্রি লেকো। অইন আমরা পার্টি হলো না, অইন আমরা শেষ। সব অউ জাগাত। এখন আমরা নীলাদ্রি লেকো গোসল করমু, করিয়ার পরে যার যারি গন্তব্য অইলো গি নামাজো যাইমু গি সব একলগে। আমরা নীলাদ্রি থাকি গোসল করি উঠি গেছি, আর ইনো ক্যামেরাম্যান আছিল না দেখি আমরা গোসলর ভিডিওটা করতাম পারছি না। আর আমার নেক্সট ভিডিও দেখবা একটা তৃতীয় পার্টো, লাকমাছড়ার যে ঝর্ণাটা আছে, অউ ঝর্ণার ভিডিও।